อยู่ไกลเป็นโตเนาะ แม่น ใจ ขนมครกก็มา อิหยังเนาะ ขนมครก น้องอยู่กรุงเทพฯ โตน้องนะอยู่กรุงเทพฯ แต่สำหรับผมอะ โตน้องอะอยู่ในใจครับ ห่างกันแบบนี้คิดถึงกันไหม คิดฮอดแหล้ว ผมคิดฮอดอยู่ บ่รู้ทางพุ้นสิคิดฮอดผมบ่ ผมก็บ่รู้คือกัน มันก็คิดฮอด คิดฮอดทุกวินาที เวลา โพด เอา มันมีอยู่ 24 ชั่วโมง อ่ะ มีอยู่ 24 ชั่วโมง แต่หนูคิดฮอด อ่ะ 25 ชั่วโมง แหม มันก็คิดฮอดเกิน โอ้ อิหยังนี่ เอา คิดฮอดอ้ายเกินไปเนาะ อ๋อ ขนมครกทับกับยอด ขอบคุณค่ะ อีหล่าคุยกับย่าแหน่ แม่เพิ่นอยู่อยู่บ่ แม่ครับ แม่ โอ้ย บ่ได้บ่ แม่น บ่ได้ยิน ค่ะ โอ้ย ลาวบ่อยู่ ลาวบ่อยู่ ลาวคาเฮ็ดเวียกกับลาวอยู่มั้ง ป้าอ้อยเนาะค่ะ ดี ดีต่อ เอฟซี เมื่อมองฟ้ามน ม่วนเด้อเพลงนี้ เจ้านายอย่ามาตอนนี้เด้อ อุ้ย พี่หลีเจ้านายเบิ่งบ่คะนี่ พี่ว่าเพิ่นบอกว่าไปหายากินก่อนเด้อ ว่าซั่น เอฟซีจากศรีสะเกษ ขอบคุณค่ะ ขอบคุณค่ะ เบาหวานขึ้นตอนเที่ยง ว่าซั่น กินตำบักหุ่งดักไว้เด้อค่ะ เอ้า เกี่ยวหยังกัน ตำบักหุ่งเนาะ บ่เกี่ยวหยังกันกับเบาหวาน ตำบักหุ่ง ดักไว้เนาะ อิหยังอ้าย หนูเว้าแต่หนู คิดฮอดครับ คิดฮอด เด้อค่ะ คิดฮอดคือกันค่ะ เอฟซีจากบุรีรัมย์ ขอบคุณครับผม กินลาบหมูยังหวานเลยตอนนี้ แม่นบ่ บ่แม่นใส่น้ำตาลหลายบ่ครับ หรือว่าใส่ผงหลายบ่ ลาวว่าใส่ผงนัว ฝากเพลงนี้ลมเชยตุ้ยนาง ขอให้ใจบางๆของน้องพองโต เปิดรับอ้ายเข้าไปในใจ เป็นไปได้ไหม เป็นอ้ายได้บ่ ข้อยตาย ข้อยตายบ่เหลือ มาว่า อยู่อุดรอำเภอหยังเนาะจ๊ะ โอ้ ผมอยู่อำเภอน้ำโสมครับ ทำไมผมสวยจัง ใส่เขี้ยค่ะตอนนี้ หนาค่ะ หนา ครึ่งหนึ่งแบ่งมาทางหน้าค่ะ ครึ่งหนึ่งแบ่งไปทางหลังค่ะ หวานค่ะ อ้าย แบ่งผมแบ่งได้ แต่อย่าแบ่งใจเด้อครับ บ่เคยแบ่งใจค่ะ ให้ไปก็ให้ไปเบิดค่ะ ตาย ตาย ตายครับ เอ้า การที่เฮาสิให้ใจไผสักคน เฮาต้องแบ่งไว้นำบ่คะ บ่เคย สำหรับหนู ผู้อื่นอาจสิแบ่งไว้จักหน่อยหนึ่ง แต่หนูให้ไปเบิดค่ะ เว้าละดาย พยานหลายดาย เอา ก็เว้าแล้วเนาะค่ะ เอาหลานหนูปลุกหลานขึ้นมาเบิ่งก็ได้ ขอบคุณพี่อังกอรนะครับ ส่งกุหลาบมานะครับผม เอา สูตรใดนี่ ยิ้มปุ ยิ้มปุยเด้ ข่อยละเขิน เอา ได้เบิ่งประตูห้องน้ำก็ยังดี เอา บ่เห็นคนก็ได้ เอา เบิ่งหลานเนาะ เอา บ่หั่นล่ะ แค่เห็นประตูห้องน้ำก็ยังดีหั่นดอก ถึงสิบ่ได้เห็นหน้าก็ได้ ขอบคุณพี่ยุพพรส่งมาอีกแล้วเนาะค่ะ ขอบคุณค่ะ ขอบคุณค่ะ บ่ได้ เอฟซี ขอบคุณครับ เพิ่นบอกว่าเบา เออ อ้ายลาวขึ้นแล้ว เบาหยังคะ น้ำหนักบ่คะ น้ำหนักบ่เคยเบา บ่ ความน่ารักนะ เบาได้เบา สิน่ารักเกินไปแล้วหั่นดอก ย่องเก่งกะเจ้านี่ล่ะค่ะ บ่ได้ย่อง เว้าอีหลีแหละเนาะ เขาว่ามีลูกว่าเป็นประตูห้องน้ำอีก เขาว่า หึ อ้าย อิหยัง บ่ฮู้ ห้องน้ำ เอ้า มันคือสิบ่แม่นประตูห้องครัวดอกติ เป็นประตูนั้น มันก็เป็นประตูห้องน้ำ รูน่ะ ประตู มุ้งลวดนะบ่คะ ฮะ ประตู เดี๋ยวไปเปิดให้เบิ่ง บ่แม่น อันข้างๆ นี่แหม อันที่ประตูห้องครัว อันนี้ประตู ฮะ เพิ่นว่าบ่มีเฮียนบ่มื้อนี้ เพิ่นว่า อ๋อ เฮียนแล้วค่ะ มื้อนี้อาจารย์ลาวปล่อยไว้ เพราะว่าให้หยุดปีใหม่เนาะค่ะ ปีใหม่ไปไสบ่ครับ บ่ได้ไปไสค่ะ ครับ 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 ดีนะบ่ได้เฮ็ดงานเลย เบิ่งแบบสบายใจ แม่นบ่คะ สวัสดีค่ะ อุ้ย สวัสดีครับ ซาวเพื่อนติ๊กต็อกว่าซั่น ติดง่อมแง่มแล้วเด้อ พะนะเพิ่นว่า เอา ร้องเพลง ทางอ้ายก็ น้องอันนั้นนะครับ เดี๋ยวบักน้อยๆ มันสิตื่นครับ เนาะ แม่นค่ะ หยังซุมเจ้านี่ เจ้าพิมพ์หยังมา อ้ายคือเขินน้องแฮงแท้ เพิ่นว่า คือหล่อเนาะครับ อิหยังเนาะค่ะ แม่นจ้า ติดยิ่งกว่าละคร เพิ่นว่า งานบ่แล้วดอก เฝ้าอ้ายกับอีหล่าอยู่นี่ล่ะ พี่แอลว่า ข้อยติดคักอีหลี ยิ้มนำจนว่าเป็นบ้า นั่งยิ้มอยู่ผู้เดียว อิหยัง จักสิเว้าอิหยังเนาะ เอ้า คือไปไวแท้บัดนี้ บ่ได้ทำงานดอก ข้อยออกจากหน้าจอบ่ได้ เพิ่นว่า เฮ็ดได้ก็ดี มุกดาหารหรือเปล่าคะ เคยไปค่ะ เคยไปทัศนศึกษา แล้วก็เคยไปเที่ยวตอนเป็นเด็กน้อยเนาะค่ะ อันที่จริงค่ะบ่ได้อยากไปเลยค่ะ แต่พ่อเอาหมาน้อยล่อเนาะค่ะ ล่อให้ไปเที่ยวนำมุกดาหารเนาะค่ะ ก็เลยไป ขอบคุณพี่แพรวส่งกุหลาบมานะครับผม พี่อิหยังนี่ เพิ่นว่า ไปหากินข้าวก่อนเด้อ ได้ค่ะ กินข้าวให้แซ่บๆ เด้อค่ะ กินเผื่อแหน่เด้อค่ะ ขายของมื้อเที่ยงนี่เงียบมากเลย ได้เบิ่งเจ้าสองคน แม่นบ่คะ อ้าย เอาหมาน้อยล่ออีหล่าเด้อ สิไปไส โอ้ย บ่แม่นค่ะ เอาแมวครับ เอาแมวล่อ โอเค โอเค แปลว่า โอเค เอาคือหัว อ้ายคือหัวหนูค่ะ อ้ายคือหัวหนู บ่มีหยัง หนูฮักแมวหั่นดอก แม่นค่ะ หนูฮักแมว พอๆ กับฮักอ้ายเลย เอ้า อยู่ว่าฮักอ้ายหลายกว่าบ่ได้บ่ เอา หนูฮักแมวหลายเท่าใด หนูก็ฮักอ้ายหลายกว่าแมวค่ะ หนูฮักแมวแท้หวา อ้ายอย่าว่าหนู เอ้า อ้ายก็ถามว่าฮักแมวอีหลีบ่ ก็เออ ฮักแท้ๆ ค่ะ ก็ว่า แมวฮักหมา ก็ฮักอ้าย ได้ออกไปไสบ่ครับ หรือว่าอยู่แต่บ้าน อยู่แต่บ้านค่ะ เห็นออกไปแล่นเล่นอยู่ค่ะ อะไรบุ ดีแล้ว อย่าออกไปไส ช่วงนี้มันกลับมาแล้ว อยู่แต่บ้านน่ะดีแล้ว บ่ได้เป็นหมอครับ เป็นห่วง เอา คือเอามาเว้านำ คำของหนู อ้ายคือเอามาเว้าแบบหนู เอ้า อ้ายเว้าแบบใด เอ้า ก็อ้ายเป็นห่วง เอ้า หนูเคยเว้าคำนี้ค่ะ เอาติ แม่นค่ะ ดมยาดมก่อน อยู่บ้านซื่อๆ ก็มีฝรั่งมาคุยนำ แม่นค่ะ อิหยังคือ พี่ปิยะฉัตรอายุที่เขต สวัสดีค่ะ แอดมินปิยะเขต ปิยะฉัตร ศิลสิทธิ์เนาะค่ะ สวัสดีค่ะ เพิ่นเข้าไป พุ่น เข้าไปเบิ่งในพุ่นบ่ แม่นค่ะ อายุเท่าไหร่นะครับ เมื่อกี้หนูไม่ได้ยิน น้องอายุ 21 ครับผม สอนหน้าอย่าหึงมาเด้อ ดูไลฟ์ก่อนซ่าน พี่แอลส่งมาม่าต้มยำมาอีกแล้วค่ะ ขอบคุณค่ะ อ้ายเขตยิ้มแห้งๆ ให้ดูนะ ผมก็ยิ้ม ผมก็เป็นคนยิ้มตลอดอยู่นะ ไปเฮ็ดงานก่อนเด้อค่ะ คิดฮอด คิดฮอดคือกันค่ะ ขอบคุณค่ะ เฮ็ดงานให้มีความสุขเด้อค่ะ น้องนุ่นส่งมาอีกแล้ว ขอบคุณค่ะ เจ้าคิดว่าเจ้าอยู่สองคนบ่ เพิ่นว่า ใคร เพิ่นเม้นมา